그런데 눈 폭탄이 쏟아진 강원 지역에선 무거운 습설로 인해 피해가 잇따랐습니다. 초속 20m의 강한 바람이 이틀째 불어닥친 제주와 부산에선 가로등이 쓰러지고 배가 뒤집히는 등 강풍 피해도 속출했습니다. 장진철 기자가 보도합니다. 인삼밭 한쪽이 폭격을 맞은 듯 폭삭 주저앉았습니다. 이틀 동안 내린 눈은 10cm 정도. 물을 머금은 습설에 무게를 견디지 못한 겁니다. 400칸 정도, 400~500칸 정도 이제 피해를 입은 것 같은데 피해본 면적은 수확을 이제 포기해야 하는 이제 그런 상태까지 가죠 이제. 도심 도로와는 달리 산에는 아직 많은 눈이 있습니다. 나무는 눈 무게를 이기지 못하고 이처럼 휘어져 있습니다. 수령이 500년이 넘은 경북 문경 봉생정 앞 아름드리 소나무도 폭설을 견디지 못하고 부러졌습니다. 눈으로 뒤덮인 퇴백 지역은 초, 중학교 5곳이 개학을 하루 미뤘습니다. 어제 갑자기 오후 3시쯤에 휴교한다는 문자를 받아가지고 저희도 맞벌이다 보니까 봐줄 수 있는 사람을 급하게 찾았어요. 강원과 경북, 충북에는 비닐하우스 등 모두 10여 건의 피해가 접수됐습니다. 초속 20m가 넘는 강한 바람이 이틀째인 제주와 부산에는 강풍 피해가 속출했습니다. 제주에서는 가로등이 쓰러지고 배가 뒤집히는 등 이틀간 50건이 넘는 피해가 났습니다. 부산에서도 오피스텔 외벽이 뜯겨나가고 간판이 떨어지고 가로수와 심지어 전신주까지 넘어졌습니다. MBN 뉴스 장진철입니다.